고성군 마음면 장산리에 고즈넉한 정취를 즐길 수 있는 장산숲이 힐링 공간으로 큰 인기를 끌고 있습니다. 장산숲은 지난 2009년 산림청과 유한 킴벌리 등이 공동 주최한 제10회 아름다운 숲 전국대회에서 아름다운 마을숲으로 선정되기도 하면서 마을 연민들뿐만 아니라 관광객들에게도 좋은 쉼터가 되고 있습니다. 한편 장산숲은 지난 1987년 지방기념물 제86호로 지정돼 약 600년 전 조선 태조 때 호은허기 선생이 마을에 바다가 비치면 좋지 않다는 풍수지리적 결함을 보완하기 위해 조성한 숲입니다.